টাকা কিল্লাই দিলা দে আঁরারে? হদ্দে তোঁয়ারারে টিঁয়া দি দে এনে ন দি টাকাগুন। হালত, বিলত, কুলত, ফাআরত, জঙ্গলত, যেডে ফাত্তর ফাইবা আঁর বাড়িত নি ঠালো। যেডে ফাত্তর ফাইবা আঁর বাড়িত নিয়েরে কি গরো? ঠালো। ইতারা হদ্দে বুঝিত ন ফাইল্লাম, ইতাত্তু অইয়ে কি? হদ্দে যেইল্লা অইলে ফাত্তর অইলে অইবো না? হদ্দে অইবো। ফাত্তর অইলে অইয়ে। কারণ ইতে হদ্দে দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাই ফাত্তর স্বর্ণ বানাই দিয়েন বরন, কিভাবে স্বর্ণ বানাইতে হদ্দে আঁই তো শিখি ফেলাই। স্বর্ণ কিভাবে বানাইতে হদ্দে আঁই তো শিখি ফেলাই। এহন অ ভাই, আস্তে গরি টিঁয়া বেগ্গুয়া ছিঁড়ি দিয়েরে, বাড়িত যাইয়েরে গুসুল-আসুল গরি, সাদা পাঞ্জাবি, সাদা হঅর-চুঅর ফিঁদি দে, এই মাথাত্তুন এই মাথা লন মারের। বউয়ে হদ্দে, আজিয়া তো ফুদির চান 25 ন উইট্টে ফান অইয়ে, ইতে এইল্লা কা গরের? হদ্দে এইল্লা গরিদ্দে ন, প্রয়োজনে মনে হদ্দে তোরেও লাড়াচাড়া গরা ফরিবো। আঁই আগেন্নান নাই। আঁই এহন আগেন্নান নাই, গোডা দুনিয়ার এহন আঁরে বড় রাজা মনে গরিত ফারিবি। হতন বাদে দেবি আঁর কেরামত হইল্লা বার অর। শেষ পর্যায়ে যে মানুষগুলোকে টাকা দিলেন, বস্তাত গরি, লাইয়ত গরি, ঠুঁড়িত গরি এক একজনে কি আনের দে? ফাত্তর আনি আনি ঠালাইতে, ঠালাইতে, ঠালাইতে। বউয়ে হদ্দে, এগুন হনো ঘর বাঁধিবার ফাত্তর ন, হনো ঘরত বিছাইবার ফাত্তর ন। কি আনের, কি গরের, উগ্গা ঠাল অই গিয়ে গই, ফার অই গিয়ে গই। এগুন মানুষ ফাত্তর হত্তুন আনের, কিল্লাই আনের দে? বিবি, আনা শেষ অইলে বুঝিত ফারিবি আঁই কি জিনিস আছিলাম, তোর স্বামীরে তো তুই ন চিনিলি, এই। ইবা হদ্দে, তোর লই সংসার গরি দে 20 বছর, তোরত্তুন চিটিং আর হন থাকে? তোরে কি চিনতাম? হদ্দে না, চিনিত ফারিবা, আগে ফাত্তর আনা শেষ অক। ফাত্তর যখন আনা শেষ অই গিয়ে গই, তখন কি গইল্লো ভাই? ইতে হদ্দে, বউঅরে হদ্দে, তুই এক্কান হাম গর, তোত্তে যেইল্লা গম লাগে, ওই ঠালত্তুন এক্কান ফাত্তর আঁর হাছে লইয়া গই। বউয়ে হদ্দে, তারাল অবস্থা বুঝিত ন ফারির, ইতে কি অইয়ে, কি হইতো চার, কি গইত্তো চার, বুঝিত ন ফারির। গেল দে মাইয়াফুয়ার বিয়ের চাঁদা খুঁজিবেল্লাই, এহন দে বাড়িত ফাত্তর আনি ঠালাই ফেলাইয়ে। এহন কি গইত্তো চার বুঝি কুল ন ফাইর। বউয়ে কি গিয়ে, ফাত্তর এক্কান সাম্মিক্কা আনিয়েরে হদ্দে, ধর। ইতে কি গিয়ে ভাই, ফাত্তর লই মত্তর হদ্দে, তুই ইক্কা ইক্কা ন চাইস, তুই শুধু আঁর মিক্কা চাই থাইবি দে। বউঅরে হদ্দে। বউয়ে হদ্দে, 20 বছর চাইলাম, আজিও চাই থাই না কেন? তার মিক্কা যেত্তে ভাই চাইলো, ইতে শুরু গরি দিল, বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। ফাত্তরত কি দিয়ে দে? স্বর্ণ অইয়ে না? অলি আল্লাহ, অলি আল্লাহ মানে আল্লাহর বন্ধু। আল্লাহর বন্ধুর লই বেয়াদবি গইল্লে মানুষ ইবা শান্তি ন ফায়। আর উগ্গুয়া মলইরে ভীমরুল, ওই ইয়ার ঢুইক্কে, তরফুলর ঢুইক্কে, ইবারে, হ্যাঁ? বেউরা, বেউরা। মলইরে খাই ফেলাই দে, ইবা নাচি নাচি মাজার ভাঙি ফেলাই দে। নাচি নাচি মসজিদের শুক্কুরবারে খতিবর মিম্বরত হদ্দে, অমুক শাহর মাজারগান ভাঙি ফেলা ফরিবো, এডে বেদাত চলে, শিরিক চলের, ইয়াল্লাই ইয়ান ভাঙি ফেলা ফরিবো। মুসল্লি অলরে উতালি দি, বেগ্গুনরে লই যাইয়ো ভাই, নাচি নাচি মাজারগান ভাঙি ফেলাইয়ে, লাথি মারি গিয়ে, মাজারর ইট্টুন খুলিয়েরে লই আইস্যে। অলি আল্লাহ মানে আল্লাহর বন্ধু ন না? তো আল্লাহর বন্ধুরে লাথি মারি কিন্তু আল্লাহ বরদাশ গরিবো না? এই যে বড় গরি হন নি, আল্লায় বরদাশ গরিবো না? ওই মলই অক গই না, মলই এজিদর এন্ডো 22,000 এজিদ বাহিনী আছিল না, এন্ডে 3000 মুফতি নু আছিল না? এগুনো মলই ন না? 7000 হাফেজ সাব নু আছিল না? উনো মলই ন না? ইয়াল্লাই ইবেই লাথি মারিয়েরে মাজার ভাঙি ফেলাই দে, ঠেং তো ফুঁচি যারগই যারগই। ইবার অ ভাই বেউরায়ে হঁরাইয়ে দে। ভীমরুলে এন ভাবে কামড় দিল উনাকে, মানি খাইয়ে খাইয়ে, শরীল তো খাইয়ে খাইয়ে, মানি উদ্দি তো যা খা খা ফরি গিয়ে, বেউরা। এই হঅ না কি? বেয়াঁরে না? অয়, উজুর ইবারে দে তলা ভাত ন দে। এডো মাইরগে, ডাক্তরে হদ্দে এইল্লা গরি হাই ফেলাইতে আর ন দেখি। কারণ আল্লার অলির লই বিয়াদফি গইল্লে আল্লায় মানুষ ইবারে ছার ন দে। মান আদা লি ওয়ালিয়ান ফাকাদ আযানতুহু বিল হারবে। যারা আল্লার অলির লই মস্কারি গরিবো, আল্লায় তারার লই যুদ্ধ ঘোষণা গরিয়ে, বাঁচিবার হনো সুযোগ, বড় গরি হঅ, বাঁচিবার হনো সুযোগ। উনে না আদার ডিস্ট্রিক্ট দে ফাইরগে দে, উন অইন্য ডিস্ট্রিক্ট দে মাজার টাজার ভাঙিত ফাইরগে দে। উন চট্টগ্রামত অইতো, উন যেত্তুন তে সাপ্লাই অইয়ে আবার এডে সাপ্লাই দি ফেলাইতো। উন এডে দে অইন্য ডিস্ট্রিক্ট দে ফাইরগে দে, উন চিটাগং ন ফাইত্তো। এই যে ফাইত্তো ফান লার না, উনে ইতার মার বিয়া আর একবার দেখাইতো। চিটাগংয়ের আশেকে রসুল অলে। কি ভুলর ফাল্লা, ভুলর ফাল্লা। কারবালা আর উগ্গা শুরু ন অইতো। সাই ভান্ডার শরীফ হুজুর চোখ দিতো হঅ না। চোখ দিতো হঅ না। মাজার ভাঙিবো দে এইল্লা এক্কান নিয়ত গরি কিয়া? চোখ দিতো হঅ না, চোখ দুনুয়া তাইবো ফান লার না। এই যে হঅর নি? কিয়ল্লাই? অলি আল্লাহ। যারা আল্লার অলি, তারা আজীবন জিন্দা। সোনার বাড়ি, সোনার ঘর। ওয়াবতাগু ইলাইহিল উসিলা। আল্লারে ফাইবার লাই উগ্গা বড় মাইধ্যম অইলদে আল্লার অলি অলর লই বন্ধুত্ব গরন। আল্লার অলি অলর লই সম্পর্ক গরন। অলি আল্লার লই সম্পর্ক গইল্লে মানুষর তোলায় তোলায় দাম বাড়ি যায়গই, বড় গরি হঅন। সালাতুন ইয়া দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি। পাকিস্তান এক্কান লাহুর নামক জাগা আছে। হডে? পাকিস্তান লাহুরত। ইবার লাই ইবার নাম দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ। দাতা মানি ইবা দেনেওয়ালা। দিতো দে মাইনষরে। মানুষে দিতো, ইবা আল্লার বন্দা অলরে দান গরিয়েরে দি ফেলাইতো, উন দি ফেলাইতো। তে দাতা গঞ্জ বখশ লাহুরি ইবা সাধারণ মানুষর ডিক্কে। মানে মানুষেরই। ইবা যে আল্লার অলি এইল্লা হনো আলামত টালামত মানুষ কিছু ন দেইখতো। কিন্তু সাধারণ মানুষ দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি। তই ইবারে মানুষে মহব্বত গইত্তো, কেউ উগ্গা ছঅল দিয়ে, ইবা আরেকজনরে দি ফেলাইতো, কেউ উগ্গা গরু দিয়ে, ইবা আরেকজনরে দি ফেলাইতো, কেউ কিছু দান গরিয়ে, ইবা আরেকজনরে দি ফেলাইতো, বড় গরি হঅন। তই দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি ইবারে মানুষে দান গইত্তো দে উন দি ফেলাইতো। এত বড় একজন আল্লার অলি। অলি আল্লাহ ইবা হনো ফাআর ফর্বত ন। ইবা আঁর ডিক্কা অনর ডিক্কা মানুষ, কিন্তু ওয়া বসরুহুল্লাযী ইয়াবসুরু বিহি। আল্লাহ ইবারে কবুল গইজ্জে দে, ইবার চোখ ইবা খোদার চোখ অই গেইয়ে। ইবার জবান ইয়ান আল্লার জবান অই গেইয়ে গই। ইবার হাত ইয়ান কুদরতর খোদার হাত অই গেইয়ে গই। এক্কান বড় গরি হঅন। তই ইবা এক গাছ তলে বই লইয়ে। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি গাছের নিচে বসে রইলেন। হঠাৎ গরি মানুষ উগ্গা আইয়েরে হদ্দে, বাজান, অনে বলে দাতা গঞ্জ বখশ, অনে মানুষরে দান গরন। এহন অনর হাছে আঁই সাহাইয্যর লাই আইস্যি। আঁই অনর হাছে সাহাইয্যর লাই আইস্যি, আল্লার অলিরে হদ্দে, ওই এক্কেবারে বিয়াগ্গুন দি ফেলদ্দে। লাকিন দিলা। যা, বাদ দার গই। এহন আঁর মিক্কা খিয়াল গইত্তে লাইগ্গো না। দাতা গঞ্জ বখশ লাহুরি ইবা মানুষ, মানুষ হঅ না। মানুষ, সাদা, একবারে সাধারণ মানুষর ডিক্কে। উগ্গা মানুষে হদ্দে, ইবার নাম ফাইট্টে দে, দাতা গঞ্জ বখশ, দেনেওয়ালা। এই যে হঅ না, দেনেওয়ালা। ইয়ে নাম ফাইট্টে দে ইয়াল্লা ইবারে গাছ তলে বই লইয়েরে একজনে হদ্দে, অনে দাতা, দেনেওয়ালা, মাইনষে অনত্তুন বলে হাইল্লা আতে ফেরত ন যায়, তই অনে আঁরে এক্কানা কিচ্ছু দঅন। কিছু সাহাইয্য গরন। কিয়া? হদ্দে আঁর মাইয়াফোয়ার বিয়ে, বিবাহ। আঁর মাইয়াফোয়া বিবাহ দিবার লাই রেডি অই, কিন্তু টাকার অভাব। অনর হাছে আইস্যি দে কিয়র লাই? টাকার লাই। অনরা হনো ঘুমর ওষুধ আসরত তো খাই ফেলাইয়ন না? তে এক্কানা জোরে গরি মাতো না। সামনের মানুষ ব্যাটারি ঠান্ডা অইলে ঝামেলা। আল্লায় জোরে মাতিবার তৌফিক দঅ। খেলাধুলা অইলে তো গোল হইলে ওডা টুলত্তুন চিত অই যাসগই, ন মাতর কা? জোরে গরি হঅ না দুই চাইর। তইলে দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহিরে হদ্দে, আঁরে কিছু সাহায্য গরো। তে ইবা কি হদ্দে, বখশ লাহোরি রহমতুল্লাহ আলাইহি হদ্দে, সাহায্য গইত্তো ফাইত্তাম, কিন্তু কিছুক্ষণ আগে আঁরে একজন উগ্গুয়া ছাগল দি গেইয়ে। গম গরি বুইজ্জো। একজন আঁরে উগ্গুয়া কি দিয়্যে? কিন্তু আর উগ্গুয়া মানুষ আইস্যে, আঁই ছাগল ইবা ইতারে, তুই তো আর নসিবে ন ধইল্লু। ইতে হদ্দে আঁরে এগুন বুঝাইয়েরে লাভ নাই, আঁই কিন্তু অনত্তুন জিনিস উগ্গুয়া লইয়েরে যাইয়ুম। আঁরে কিন্তু দিয়া ফরিবো, অনত্তে দিয়া ফরিবো। তে ইবা আর বরদাশ গরি ন ফারি হদ্দে, বেশি লাইবো না? হদ্দে, জরুরত, নইলে আঁর মাইয়াফুয়া বিয়া দিত ফাইত্তাম ন। অনে আল্লার অলি হদ্দে ন না, দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি হদ্দে ন না। হদ্দে তইলে এক্কান হাম গর, এক্কান ফাত্তর লইয়া। কি হইলদি? এক্কান ফাত্তর লইয়া। ইতে হদ্দে নিশ্চয় হুজুরত্তু গোস্সা উইট্টে। ফাত্তর ইয়ান ঢাগত দিয়ুম, আঁর মাথা ইবা ছেঁছিবো দে। ইতে ডর তিত্তা আগে। এনে ঢাগত ইত্তুন এক্কান তোয়াইয়েরে লইয়েরে ফাত্তর, দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহির সাম্মদি দিয়েরে, ইতে কুরিয়া দূরে গেইয়ে গই ভাই। 20 হাত আন্দাজ দূরে গেইয়ে গই। তে ইবা ফাত্তর লইয়েরে আতত লই হদ্দে, দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি হদ্দে, কিরে ওডা, তুই এদ্দুর দূরে কা গেইয়স গই? হদ্দে, অনর এক্কান ইজ্জত নাই নি? এত হাঁছা কেনে থাইক্কো? এই সব। দূরে গেইয়ে গই। দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি ফাত্তর ইয়ান আতত লই, জবানের স্পিরিট, জবানের দাম, অলি আল্লার জবানের দাম হইলে মজবুত। শুরু গরি দিল, তে উনে ফান ফান, যে ফাত্তর দিয়্যে ইতে উনে ফান ফান শুরু গরি দিয়্যে, বিসমিল্লাহির রহমানির রহিম, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। ফাত্তর দুগো কি দিয়্যে? সঙ্গে সঙ্গে ফাওয়াল্লাহ ফাত্তর ইয়ান স্বর্ণ অই গেইয়ে। আর এক্কানা বাড়াইত ফাইত্তা তো। বড় গরি হন। ফাত্তর ইয়ান কি অইয়্যে? স্বর্ণ অই গেইয়ে গই। ইতে এইল্লা গরি চাইলো, ইয়া ভাই ফাত্তর দি দিতে হদ্দে রে, এ স্বর্ণ ইয়ান দি তো চারগো মাইয়াফুয়া বিয়া দিত ফারিবো। এতর। ইতে বলে গাছর লগে হল্লা মারের। গাছর লগে কি মারের? মাথা মারের। দাতা গঞ্জ বখশ হদ্দে, ওডা স্বর্ণ বানাই দি, তুই আবার গাছর লগে মাথা কা মারের? হদ্দে, মাথা মারির দে বাজান, স্বর্ণ অইয়্যে দে ইয়ানর লাই ন, তো কিয়র লাই? হদ্দে, আঁরে হনে কইয়্যে ছোড ফাত্তর দিতো? ইয়ানর লাই। আঁই মাথা মারির দে, আঁরে হনে কইয়্যে ছোড ফাত্তর, এইল্লা অইলে তো আঁই গোডা ফাআর আনি আলগাই অনর সামনে দি ফেলাইতাম। ইয়ানর লাই মাথা মারির দে। বড় গরি হঅ। অলি আল্লার জবানের তাসির। লাদ্দে আঁরার ডিক্কা উগ্গুয়া মানুষ, কিন্তু ইবা আল্লায় কবুল গরি ফেলাইয়্যে দে। ইবার জবানে যিয়ান হঅর, ইয়ান অই যার না? আইচ্ছা হঅর না, অই যার না? নইলে হযরত কেবলা বদনাম আইল্লো দে এই ফটিকছড়ির মইধ্যে যাইয়েরে ফরিগিয়ে দে হোদালা ফাআরত, বাঘের মুখত। আইনে? তইলে আত ইয়ানের স্পিরিট। গৌসুল আজম মাইজভান্ডারী রহমতুল্লাহ আলাইহির আতের স্পিরিট। মাইল্লো দে এডে ভান্ডার শরীফ ফইরত, গেলগই দে হোদালা ফাআরর বাঘর মুখত। তইলে চিন্তা গরন, আতের স্পিরিট, অলি আল্লার জবানের স্পিরিট, ইয়ান আল্লাহ সুবহানাহু ওয়া তাআলা কবুল গরি ফেলাইয়্যে। বড় গরি ন হইলা দে। ফাত্তর কি অইয়্যে? এক্কান বড় গরি হঅ না। স্বর্ণ হয়ে গেল। ফাত্তর স্বর্ণ অইবার আগদি ইতে গরিব ন আছিল? ইয়ান আইস্যের এক্কানা ফাতল মিক্কা ন অইয়্যে না ইয়া? এক্কানা শরীলত তেজ আইস্যে তো। ইতে কি ইয়ান পাকিস্তান লাহুরর বাজারর স্বর্ণ বাজারর মইধ্যে বেচিবাল্লাই লই গিয়ে। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাই কুলহু আল্লাহ শরীফ ফরিয়েরে যে ইয়ানরে স্বর্ণ বানাই দিয়ে, ফাত্তররে। তে পাকিস্তান লাহুরর স্বর্ণ বাজারত লই গিয়ে। লই যঅনর বাদদি স্বর্ণর দোয়ানত দেহার, অবা ইয়ান চার। ইতারা এইল্লা গরি হদে চশমা ইয়ান দি চা ন ফরের, এদ্দুরে দেখিদ্দে, হদে এইল্লা দামি, এইল্লা হরা, এইল্লা সুন্দর, এত খরচ গইজ্জে, জগজইগ্যা, এইল্লা স্বর্ণ আঁরা জীবনত ন দেখি, ইয়ান তুই ফালি হডে? বড় গরি হ। তুই ইয়ান ফালি হডে? হদে যেডে ফাই, এডে ফাই, তোরে ইন্টারভিউ দিবার টাইম নাই। ইয়ান লন আছে ল। হদে একালা তো লইত ফাইত্তাম ন। হয়েক্কান দোয়ান মিলিয়েরে লওয়া ফরিগি। এহন টাকার ফরিমাণ এক বস্তা অইয়্যে ভাই। এক বস্তা টিঁয়া অইয়্যে। জামাই যিবা আগে রিক্সাওয়ালা ঠিক গরি গেইল, ইবা বাজারত্তুন ডিলিট গরি ফেলাইয়্যে ইতে। ইতে হদ্দে আঁই গরিব আছিলাম দে, ইতেরে ঠিক গরি দে। টিঁয়া দে তাই গেইয়ে গই, ইতে বাদ। এইসে হঅন নি? ইতেরে এত্তে বাদ গরি ফেলাইয়্যে ভাই। এহন কি গইল্লো? দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি তো গাছতলে বই লইয়্যে। কিন্তু ইবা জবান দিয়েরে ফাত্তর কি অইয়্যে? বড় গরি হঅ না। স্বর্ণ হয়ে গেল। শেষ পর্যায়ে ইতে এক বস্তা টিঁয়া যেত্তে ফাই ফেলাইলো, টাকা যেত্তে হয়ে গেল, এহন কি গরিবো? বাজারর বিচখানে বইস্যে, মইধ্যখানে বইয়েরে বাজারর মানুষরে চিল্লাইয়েরে ডাক মাইল্লো। ওবা পাকিস্তান লাহোরর বাজারর মানুষ, হাঁসের মানুষ, ডাকের মানুষ, ফাকের মানুষ, আঁর হাঁসে আইয়্যো। মাইনষে হদ্দে ওডে ইতে ফঅল অই গিয়ে ন কেন, বেগ্গুনরে এইল্লা ডাকের কা? দেদ্দে বস্তা ফুরাইন্যা কি আছে? টিঁয়া আছে। এক্কান ফাত্তর বেচি স্বর্ণ অই গেইয়ে দে। ইতে টিঁয়া মানুষরে ফাতলে ফাতলে দিয়া শুরু গইল্লো। সুবহানাল্লাহ হঅ না। কিরে ওডা, তুই 2 দিন বাদে মানুষত্তুন আত ফাতি খাতি, হরাত খুজিয়েরে খাতি, তুই নিজে আজি টিঁয়া দঅদ্দে মানুষরে। হদ্দে লঅনত থাকো, লইয়েরে ন দুঁইরগো, খারইয়্যো। লইয়েরে ন দুঁইরগো, থিয়াইয়্যো। ইতারা বেয়াগ্গুনরে টিঁয়া হদ্দুর দিয়া অইয়্যে, এরা তোরা আছে এডে নিচে। টাকা কিল্লাই দিলা দে আঁরারে? হদ্দে তোঁয়ারারে টিঁয়া দি দে এনে ন দি টাকাগুন। হালত, বিলত, কুলত, ফাআরত, জঙ্গলত, যেডে ফাত্তর ফাইবা আঁর বাড়িত নি ঠালো। যেডে ফাত্তর ফাইবা আঁর বাড়িত নিয়েরে কি রো? ঠালো। ইতারা হদ্দে বুঝিত ন ফাইল্লাম, ইতাত্তু অইয়্যে কি? হদ্দে যেইল্লা অইলে ফাত্তর অইলে অইবো না? হদ্দে অইবো। ফাত্তর অইলে অইয়্যে। কারণ ইতে হদ্দে দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাই ফাত্তর স্বর্ণ বানাই দিয়েন বড় ন, কিভাবে স্বর্ণ বানাইতে হদ্দে আঁই তো শিখি ফেলাই। স্বর্ণ কিভাবে বানাই ইতে হদ্দে আঁই তো শিখি ফেলাই। এহন অবাই আস্তে গরি টিঁয়া বেয়াগ্গুয়া ছিঁড়ি দিয়েরে, বাড়িত যাইয়েরে গুসুল আসুল গরি সাদা পাঞ্জাবি, সাদা হঅর ফিঁদি দে, এই মাথাত্তুন এই মাথা লন মারের। বউয়ে হদ্দে আজিয়া তো ফুদির চান 25 ন উইট্টে ফান অইয়্যে, ইতে এইল্লা কা গরের? হদ্দে এইল্লা গরিদ্দে ন, প্রয়োজনে মনে হদ্দে তোরও লাড়াচাড়া গরা ফরিবো। আঁই আগের নান নাই। আঁই এহন আগের নান নাই। গোডা দুনিয়ার এহন আঁরে বড় রাজা মনে গরিত ফারিবি। হতন বাদে দেবি আঁর কেরামত হইল্লা বার অর। শেষ পর্যায়ে যে মানুষগুলোকে টাকা দিলেন, বস্তাত গরি, লাইয়ত গরি, ঠুঁড়িত গরি এক একজনে কি আনের দে? ফাত্তর আনি আনি ঠালাইতে, ঠালাইতে, ঠালাইতে। বউয়ে হদ্দে এগুন হনো ঘর বাঁধিবার ফাত্তর ন, হনো ঘরত বিছাইবার ফাত্তর ন। কি আনের, কি গরের, উগ্গা ঠাল অই গিয়ে গই, ফার অই গিয়ে গই। এগুন মানুষ ফাত্তর হত্তুন আনের, কিল্লাই আনের দে? বিবি, আনা শেষ অইলে বুঝিত ফারিবি আঁই কি জিনিস আছিলাম, তোর স্বামীরে তো তুই ন চিনিলি, এইস। ইবা হদ্দে তোর লই সংসার গরি দে 20 বছর, তোত্তুন চিটিং আর হন থাকে? তোরে কি চিনতাম? হদ্দে না, চিনিত ফারিবা, আগে ফাত্তর আনা শেষ অক। ফাত্তর যখন আনা শেষ অই গিয়ে গই, তখন কি গইল্লো ভাই? ইতে হঅদ্দে বউঅরে হঅদ্দে, তুই এক্কান হাম গর, তোত্তে যেইল্লা গম লাগে, ওই ঠালত্তুন এক্কান ফাত্তর আঁর হাছে লইয়া গই। বউয়ে হঅদ্দে তারাল অবস্থা বুঝিত ন ফারির, ইতে কি অইয়্যে, কি হইতো চার, কি গইত্তো চার, বুঝিত ন ফারির। গেলদে মাইয়াফুয়ার বিয়ের চাঁদা খুঁজিবেল্লাই, এহন দেইদ্দে বাড়িত ফাত্তর আনি ঠালাই ফেলাইয়্যে। এহন কি গইত্তো চার বুঝি কুল ন ফাইর। বউয়ে কি গইজ্জে, ফাত্তর এক্কান সাম্মিক্কা আনিয়েরে হঅদ্দে ধর। ইতে কি গইজ্জে অ ভাই, ফাত্তর লই মত্তর হঅদ্দে, তুই ইক্কা ইক্কা ন চাইস, তুই শুধু আঁর মিক্কা চাই থাইবি দে। বউঅরে হঅদ্দে। বউয়ে হঅদ্দে 20 বছর চাইলাম, আজিও চাই থাই না কেন? তার মিক্কা যেত্তে ভাই চাইলো, ইতে শুরু গরি দিল, বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। ফাত্তরত কি দিয়ে দে? স্বর্ণ অইয়্যে না? বউয়ে হঅদ্দে কির দে? হঅদ্দে স্বর্ণ বানাই দে। তুই তো ফাত্তর তাই গেইয়্যে গই। হঅদ্দে ফাত্তর তাই গেইয়্যে দে নিশ্চয় জাত জবর হনো মিক্কা ফরি গেইয়্যে ফাল্লা। নিশ্চয় হনো মিক্কা দি জাত জবরর লসর অইয়্যে। এই ফাত্তর ইয়ান স্বর্ণ নইল কিয়া? বউয়ে হঅদ্দে বুঝিত ন ফারির, তই দে হঅদ্দে আবার শুরু গইজ্জো না। ওরে কুলহু আল্লাহ ফইত্তে ফইত্তে ভাই, দুই ওঁঠ ফুলি গেইয়্যে গই, ফাত্তরর হনো লত বদল ন অর। ফাত্তর ইয়ান তামা অইলেও মনে বুইজদো। স্বর্ণ বাদে তামা অইলেও মনে বুইজদো, ফাত্তর ফাত্তর তাই গেইয়্যে গই। বউয়ে হঅদ্দে আর ঝামিলাত ন বাজসু না, তোর লুর ফানি, গলার ফানি বেগ্গুন ফুয়াই যার গই। ঘটনা কি আঁরে এক্কানা বুঝাই দেছো না, আঁই এক্কানা বুঝি অইলে লইত ফারি নি চাই, আঁই তোর অর্ধাঙ্গিনী ন না? হঅদ্দে তইলে তো তোরে বুঝা ফরের ফাল্লা। হবুক দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহির কাছে আঁই সাহায্যর লাই গেইলাম, ইবা এক্কান ফাত্তর দি কুলহু আল্লাহ ফরি ফাত্তর ইয়ান স্বর্ণ বানাই দিয়ে দে আঁই খুশি অই। আঁই স্বর্ণ বানাই দে এইল্লা খুশি ন অই, স্বর্ণ কিভাবে বানাই ইয়ান আঁই শিখি ফেলাই বুলি মনে গরি ঠার গি দে ইয়াল্লাই গোডা ফাত্তর আনি গোডা ফারা ঠালাই ফেলাই দে। ও বেআক্কল, আচ্ছা বেআক্কল, ডেইলি 200 বার মিছা কথা কস দে মানুষ। তুই না হাম ইয়ান লই বই লইয়স দে না, তোর গালর লই কেনে দাতা গঞ্জ বখশ লাহুরির লই জবানর লই মিলাই ফেলালি। তুই অইলদে একজন চিটিং মানুষ, আর উইবা একজন আল্লাহর ওলি। ইবার জবান আর তোঁয়ার জবান আসমান জমিন কি আছে? ফরক আছে, ব্যবধান আছে। বড় ভুল গরি ফেলাইলা। জীবনত যাইয়েরে তওবা গরো, ইবার যাইয়েরে কদমত ফরো। এত্তর বেয়াদবি আর ন গরিবা বুলি বড় গরি হঅ। তইলে হঅদ্দে আঁত্তে তো শরম লার, বউঅরে হঅদ্দে তুঁই আঁরে লই যঅ না। এহন বউঅরে লইয়েরে ভাই, জামাই দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহির কাছে গেইয়্যে, ইবা অদে গাছতলে বই লইয়্যে। বড় গরি হন। দরুদ শরীফ ফরন, সালাতুন ইয়া। سلطان کربلا کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام، صلاۃ یا۔ اکبر سے نوجوان بھی رن میں ہوئے شہید۔ اکبر سے نوجوان بھی رن میں ہوئے شہید، ہم شکل مصطفیٰ کو، ہم شکل مصطفیٰ کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، صلاۃ یا۔ অলি আল্লার জবান, খোদার জবান, হ, অলি আল্লার জবান, আল্লার জবান।